Masih seperti biasa, tidak berubah. Oh la la, kita ketemu lagi. 哎，差阿妹啊，差阿妹komentar咯，講啊，差阿妹食个嘛，食muka咧，啊，ini muka dia，dia cuma muka dia，差毋多啊。然後解釋解釋先啊。哎，看下komentar講，毋係哦，講，該muka會得做sambal樣，啊，𠊎樣開始樣知哦。哎喲喂，該muka咧，𠊎睇咧做sambal咧，真正个very good，用便宜買起來樣，會好食咧。你係用三椒个啊，係用麼个，有啊蒜个啊，用蔥頭蒜米，過了麼个，過了鹽啊，米精滴啊，啊，麻沙鍋對啊，啊，無騙你，真正个very good，真正个強食个，𠊎个上次𠊎masak，𠊎單儕啊，又恁樣做。嘛，頂下食看過啊，該人放个video，也有會出啊，樣子會麼个，muka个sambal，佢會出个先樣形，該時佢無出頭个種，佢那先拿菜啊，菜麵樣攪麵，攪麵樣，加三椒樣攪攪攪樣做sambal个，佢就夾啊有撇，麼个分別一樣个，但係像个差毋多講一樣啦，做sambal个樣式啊。佢做sambal个，啊，做了食肚那分東西樣食了啊，𠊎啥𠊎，咱啥人樣做，別啥人也就樣做啊。𠊎本身自然，你兜講你兜麼个，講你兜曉煮食了，恁樣東西你吂食見過了。啊，到轉个得做sambal个啊，有个甜啊，有个酸啊，也有个辣个啊。啊，完全个強食个東西哦。所以啊，講你係毋識食過，你就愛搣搣佢啊，愛試啊，啊，毋會分人騙到呀。你看啊，ini dia，你看啊，muka，你muka嘛，啊，種好多人種个muka果啊，大火呀，muka果呀，啊，muka果種出食个花，食个葉个，食个花，有無得呀？啊，先用現下咧，啊，毋知啥，𠊎乜解釋分你聽係啊。啊，這世界上咧，這世界上咧，有咧，有啊咧，毋係𠊎單儕搣該種个sambal咧，muka sambal啊。𠊎食見過咧，話咧，人還別儕人還食會過个麼个，个video係多人看个啊，啊，係大型，毋係細型个，還有搣出該樣式啊。Muka sambal，你會出來分別人兜，你兜生識毋知識講，你兜知啊。你兜儕講名聲煮食恁樣東西，你還毋知了，咧muka有做sambal，你兜還毋知啊。你別人會講你兜強煮食个人，所以你輸哦，輸過從哪咧吼？呀，muka𠊎有知啊，有做sambal，你兜還毋知，講你兜講恁強煮食。你兜輸哦，人你，啊啦。係曉煮食樣呢啦，麼个有知啊，你啊，你啊講佢，講佢知煮食，muka也毋知，毋知煮食，你班講你煮食个人了，係啊，啊，像講講啦，係啊，係你愛，係你試好啦，愛食啊樣子啊，你毋識食過，你係愛搣，試搣佢啊，啊，毋會分人騙到，啊，像講啦。